కింగ్ నాగార్జున టైటిల్ రోల్ పోషిస్తున్న చిత్రం వైల్డ్ డాగ్ మ్యాట్నీ ఎంటర్టైన్మెంట్ బ్యానర్ పై నిర్మాణమవుతున్న 6వ చిత్రం ఇది. యథార్థ ఘటనలను ఆధారంగా చేసుకుని రాసిన కథతో అహిషర్ సల్మాన్ డైరెక్ట్ చేస్తున్న ఈ చిత్రంలో ఏసీపీ విజయవర్మ అనే ఒక వైవిధ్యమైన పాత్రలో నాగార్జున కనిపించనున్నారు. ఏప్రిల్ 2న ఈ సినిమాను గ్రాండ్ గా రిలీజ్ చేయడానికి సన్నాహాలు చేస్తున్నట్లుగా ఇటీవల అధికారికంగా ప్రకటించారు. ఇప్పటి వరకు సినిమాలోని ప్రధాన పాత్రధారులను మాత్రమే పరిచయం చేశారు మేకర్స్. తాజాగా ఈ చిత్రానికి సంబంధించిన ట్రైలర్ ను విడుదల చేసేందుకు చిత్ర యూనిట్ డేట్ అండ్ టైం ని ప్రకటించింది. ఈ చిత్ర థియేటికల్ ట్రైలర్ ను నిర్మాణ సంస్థ మైత్రి ఎంటర్టైన్మెంట్ అధికారిక ట్విట్టర్ హ్యాండిల్ ద్వారా మార్చి 12న సాయంత్రం 4:05 విడుదల చేస్తున్నట్లుగా ప్రకటించారు. దీనికి సంబంధించిన ఒక పోస్టర్ తాజాగా విడుదల చేశారు. నాగార్జునకి జోడీగా బాలీవుడ్ తార దియా మీర్జా నటిస్తున్న ఈ మూవీలో మరొక బాలీవుడ్ నటి సయామి కేర్ ఒక కీలక పాత్ర చేస్తున్నారు. మ్యాట్నీ ఎంటర్టైన్మెంట్ బ్యానర్ పై నిరంజన్ రెడ్డి, అన్వేష్ రెడ్డి నిర్మిస్తున్న ఈ చిత్రానికి కిరణ్ కుమార్ డైలాగ్స్ రాస్తుండగా షానిల్ డియో సినిమాటోగ్రఫర్ గా పనిచేస్తున్నారు.